এহন সাইড কানেকশন লইলে কি অইবো না? নইবো। অদ্দে আঁরা সাইড কানেকশন হত লই দে। ইয়ান এক্কা বুঝা ন ফরিবো না? এসকে মিউজিক কক্স, প্রযোজনায় কফিল উদ্দিন সাগর। আসলে বিষয় কি জানো নে? আঁই উগ্গো বিয়া গইজ্জিলাম ন বুঝো। আগে ন, এহন বর্তমানে। এহন বিয়া গরনর ফরে যাই, ইতারা আঁর তাল তো ইতারা বউত বুঝাইল। তবে আঁই ন বুঝি, ও ফিরিতির টানে ন বুঝি। এহন দেখি দিতে সাইড কানেকশন লয়। সাইড কানেকশন ইবা আর এনে ন লইতো। ঘরর গজে যদি এক্কানা হম মিক্কা জ্বলিলে, তে এক্সট্রা উগ্গা 12 ভোল্টরে 24 ভোল্ট গরি চাই দেরি। তোঁয়ার আর সাইড কানেকশন হঅ দিবা হন লইলে বা। হত্তর ফাল্টু দিক্কেন। আঁই হই, সাইড কানেকশন হত্তর লদে জানোস না? তুই আর কি হইতে চার দে? আবার হঅ, অসুবিধা নাই। 100 বার হইলেও আর 300 তান এক্কান দলে তিন্না তিন্না জবাব দিয়ন তো মানুষ। ইয়া কি হইজ্জা গরি আজান দিয়াবি নাকি অদর কি হইম হঅ? কি? হতা হইক্কে হইতাম। হইক্কে মানে যিক্কে হঅ, ইক্কে হঅ। সাইড কানেকশন মূলত আশেপাশে যদি মিটার ন থাকে দই, বা ঘরটা দেখা এত্তক্কান টানা দে। মানে ঘরর মাঝে আপাতত জ্বলিবার লাগি। ইয়ো মান্নি, ইয়ো মান্নি, অদ্দা ইতার ঘরে যদি কারেন্ট জ্বলে দই, আঁর ঘর অন্ধকার দেখিম নাকি? আঁত্তুন উক্কা জ্বালাইতে মনে ন হর না। তো এইল্লা লই দেরি, তো অসুবিধা কি অন্য হনান্দে গইল্লা? তো ফাল্টু দেখি, ফাল্টু জ্বলস দেরি। আর হইক্কে কইতে কি হঅ? তই আসলে মূল হতাগান হই ন ফারি দে সাইড কানেকশন অল্লা বুলি। ও তালতো ভাই, কেন গরিতাম দিশা কুল ন ফাই। এত্তন হদ্দে ঘরত কারেন্ট নাই, উইতারে ফ্যানর বাতাস কা হর, ইয়া হদ্দে কেন গইত্তাম বলে দিশা কুল ন ফাই। তে হঅ বইন হঅ। ভাই, তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। ঠিক আছে, বইন রাখ। এই তোর হান্দা হোস তুই। আঁরা ঘরর বউ ছাড়ি ফেলাইতে হত হইতে না। হতে। 80 কেজি, 80 টিক্কা চইলর ভাত খাবাই যদি 12 বছর ফালি, আঁরারে যদি উগ্গো বাপ ডাকইয়া বানাই নেরে দয়, ইবার হনো হাম নাই। তইলে নিলে বেদা ফাল্লার। তইলে তুই এত দূর তোর দুঃখ খেলা ফালার দে। তুই আর ন মাতিস না। চাইছি দি জামাই নিবি দিবে। 6 মাস বাদে আবার ফেলাই যাগই দে। তইলে ঘটনা হনান্দি বুঝা ফরিবো। দেখুলি হ। ও ভাই, হত চেষ্টা গরিলাম, সংসার গরিতে ন ফাইলাম। মনে হদ্দে বিষ খাই ফরান দি ফেলাইতাম আঁই। বিষ খাই মইল্লে কেন তো হইতে না। এ দুনিয়াত হষ্ট ফাবি দে ফাবি। অরে লই যাইয়ো, সে বিলাটি আঁকি আঁকি সিঁড়ি। হইল্লা আঁর দে নেলাই ফেলাইবো দে। এই ন গরিস বইন, এই ন গরিবেল্লা না। আগদ্দি বুঝাইলাম দে দুনিয়াত আর কিছু ন মানে। সৌদিয়ে চকলেট ইবা হাইয়ুম বুলি হই ফোয়া লই গেছে দে। তে এত দিন বাদে কেমন হই যারগো? সাইড কানেকশন লই আন কে জানিতাম নে। মূলত হত দেখি বাঁশ যদি এতা বার ফাড়িলে ইবা জোরালো না, ইয়ে হনোদিনই সম্ভব নয়। তো তোর কি হইর হুন? ও তালতো ভাই, কেন গরিতাম দিশা কুল ন ফাই। এই ও তালতো ভাই, কেন গরিতাম দিশা কুল ন ফাই। তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। হত চেষ্টা গরিলাম, সংসার গরিতে ন ফাইলাম। হত চেষ্টা গরিলাম, সংসার গরিতে ন ফাইলাম। মনে হদ্দে বিষ খাই ফরান দি ফেলাইতাম আঁই। তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। তে তো আঁরে ফেলাই গেইয়ে কলঙ্কি বানাই। এসব করতে লাগ। ফাল্টু। ইবা চুরি গইজ্জে দে কে বুঝিতে ইজ্জত না রে। হ্যাঁ? আর ইন্না হয় রে, তরাতরি এডে এই হারা হাং গরিয়েরে, ফালুক মারি দিক্কে খেলা গরলে গই দেবো। না, তিয়া। আচ্ছা, রাখ, থক গই। থক গই নয়। কারণ তে আক, থক গই কা? আঁই যেত্তে তোর বিয়া শাদি গরিবেল্লা হিসাব কিতাব লইয়ি, অগই বেগ্গি মাফ গরি দিবেলার, তবে এন্ডিল্লা বলান আগামী জীবনে ঠান্ডা গরিস, কারণ কিয়ল্লা হইতে পারন না? হনো লাভ নইবো এহন হান্দি বুক ভাসাই, হনো লাভ নইবো এহন হান্দি বুক ভাসাই। মানা গরিলাম ন লইতো নোয়াহাইলা জামাই, মানা গরিলাম ন লইতো নোয়াহাইলা জামাই। একটু তালি দি যারা আছি সবাই, এ নাচ। ও ভাই। ন জানিতাম আগে উগ্গো গইজ্জে রে বিয়া। আরো নাকি চাইরগো ফাঁইচ্চো আছে রে ফুয়া। আশেক, আর দা কিছু হইত ফারি নে, হ্যাঁ? কিয়া চোগত মাঝে কি হালা চশমা দিলে নাকি, হ্যাঁ না? হ্যাঁ? নিঃসন্দেহ। নিঃসন্দেহ হইতাম পারতো না? ওপেনলি হ। ও তুই মজা মাইত্তে ইলাই মাইজ্জস নতুন বেড়া ভাই। দিনে রাইতে যুদ্ধ গইজ্জস তো ফুয়াছা লইবল্লাই, উগ্গুয়া ফুয়াছা লইবল্লাই। ন জানিতাম আগে উগ্গো গইজ্জে রে বিয়া। আরো নাকি চাইরগো ফাঁইচ্চো আছে রে ফুয়া। ও তুই মজা মাইত্তে বেশি মাইজ্জো নতুন জামাই ভাই। দিনে রাইতে যুদ্ধ গইজ্জো ফুয়াছা লইবল্লাই, উগ্গুয়া ফুয়াছা লইবল্লাই। এতল্লা হইতে, এহন আর কি উফায় অইবো রে ও তালতো ভাই, এহন আর কি উফায় অইবো রে ও তালতো ভাই, গোপন হনো কিছু থাইলে দঅ না রে দেহাই। মানা গইজ্জিলাম ন লইতো বেকারি জামাই, মানা গইজ্জিলাম ন লইতো বেকার জামাই। গুসা বেশি দেওয়ার মামলা আছে। তালি দি সবাই, হ্যাঁ। ওই ফাতা ছাড়া ফুয়াছা, বাপ ন থাইলে ফুয়াছা, কেন গরিতাম আঁই? ফাতা ছাড়া চারা গাছত চামা ফা ন যায়। বিয়া গরার আগে হত বুঝাইলাম আঁই, আঁর হতা ন মানি বেডা ললি কিয়ল্লাই, ও তুই ললি কিয়ল্লাই? ইয়ো। প্রেম ন মানে বাধা, প্রেম ন মানে বলে জাত কো জাত, ঠিক আছে না? তো প্রেম গইজ্জি, বিয়া গইজ্জি, কিছু তো না, তুই ইয়ান স্বীকার গর না বলে, আঁত্তু যেতে মাথা হঅর আর প্যারাসিটামল উগ্গুয়া হা ফরিবো, ন হাইলে ঠান্ডা নঅর, মাথা ঠিক নঅর, তো প্যারাসিটামল হাইয়ো দে ইয়ান, ইতারারে সাক্ষী গর না তো, অসুবিধা নঅর তো, আর বিচার কেন অইতো? হ্যাঁ। তাহলে হনো হঠাৎ ন হইজ্জুম। তইলে আঁই ন ফারিবল্লা কি গইজ্জি, ডাকে বলি দিছি কি জানলো? ও ভাই, বাপ ন থাইলে ফুয়াছা, কেন গরিতাম আঁই? ফাতা ছাড়া চারা গাছত চামা ফা ন যায়। বিয়া গরার আগে হত বুঝাইলাম আঁই, হবার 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 হইলাম মেলা বে, হবার হইলাম এইল্লা জামাই ন লইবল্লাই, তোরে ন লইবল্লাই। এহন আর কি উফায় অইবো রে ও তালতো ভাই? এহন আর কি উফায় অইবো রে ও তালতো ভাই? গোপন হনো কিছু থাইলে দঅ না রে দেহাই। মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই, মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই। ও তালতো ভাই, কেন গরিতাম দিশা কুল ন ফাই। ও তালতো ভাই, কেন গরিতাম দিশা কুল ন ফাই। তোয়ার বেলায় গিয়ে কলঙ্কি বানাই, তোয়ার বেলায় গিয়ে কলঙ্কি বানাই। হত চেষ্টা গরিলাম, সংসার গরিতে ন ফাইল্লাম। হত চেষ্টা গরিলাম, সংসার গরিতে ন ফাইল্লাম। গোপন হনো কিছু থাইলে দঅ না রে দেহাই। মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই, মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই। তে তোয়ার বেলায় গিয়ে কলঙ্কি বানাই, তে তোয়ার বেলায় গিয়ে কলঙ্কি বানাই। মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই, মানা গইজ্জিলাম ন লইতো নোয়াহাইল্লা জামাই। ধন্যবাদ।